ސައްތާރު އެ އަސްލު ކުޑަކުޑަ ފޯލްޓެކޭ އިންނަނީ އިނގޭ. އެއީ މި އޭގެ ޕަވަ ޕެކުގަ އިންނަ ރެސިސްޓަރުގެ ކުޑަކުޑަ ޑަޔޯޑެއް އެ ގޯސްވެފަ އިނީ. އެހެންވީމަ އަހަރެންގެ ވޯކްޝޮޕަށް އެ ގެންދޭ އިނގޭ. ސޮބާ! ސޮބާ! އަހާ، މަންމަނު ހުޝާރުތަ؟ އާދެބަ، އާދެބަ، މި ހާދަ ދުވަހެއް ކޮށްލާފައި ތި އައީ. މި، އެހެންވީމަ އަހަރެން ފަހުން ގުޅާލާނަމޭ އިނގޭ. ކޮބާ ޖަމިއްޔާ ރަޖިސްޓްރީ ކޮށް ނިމުނީ ދޯ މިހާރު؟ އަހަރެން އަޑުއެހީމޭ ވާހަކަ. އޯޑަރު ދިނީމެއްނު ކަންފަތުގަ ޖަހާ އެއްޗެއް ދޯ؟ އޭ، ހަނދާން ނެތިފައެއް ނޫނޭ މި ހުންނަނީކީ. މިހާރު ވާގޮތަކީ މީ މިޓްސުބިޝީ ކުންފުނިން ބުނަނީ އެމީހުންގެ މެޝިންތައް އިސްޓާޓަށް ޖަހާލާއިރަށް ނިކުންނާނެޔޯ 230,000 އެތި. ދެން މުޅި ރާއްޖޭގަ މިއުޅެނީ މަންމަނުންނެއް ނޫނެއްނު ދޯ؟ މަންމަނުންތަ މިއުޅެނީ މުޅި ރާއްޖޭގަ؟ ނޫނެއްނު ދޯ؟ އެހެންވީމަ މިހާރު ޖެހެނީ މި އަތުން ހަދާ ތަނަކު މި އެ ހަދަން. އެހެންވީމަ ލަސްވަނީ އިނގޭ. އާ. ކީއްކުރަންތަ ތި އައީ؟ މި ތަކޭ! މި. ސުބްޙާނަﷲ، މީ ކޯޗެއް މީ؟ އޭ؟ މީ އެނގިއްޖެ، މީ ފެވަރިލިބާ ސީކިންގު ގަޑިއެއް މީ. މީ ވަރަށް ކުރީގަ މީ ރަދުން ބޮޑު މީހާ. ކާފަ މީ ބޮޑު މީހާ ކައިރީގަތަ ކާފަ އުޅުނީ؟ އެހެންވީމޭ މި ލިބުނީ މި. މި ނުހިނގަނީ ދޯ؟ މި ރަނގަޅު ކުރެވިދާނެ. ދޭ، ބެޓެރިއެއް ހިފައިގެން އަންނަ. ކުޑަ. ކުޑަ އެއްޗެއް ނޫނޭ މި. ކާރު ބެޓެރި ހުރޭނު. ކާރު ބެޓެރި. މީ އަނެއް މަންމަން ސޮރު އަތު ހުންނާނު ލާރި ދޯ؟ މި ޖަމިއްޔާގެ ލާރި ދޯ؟ ޗަންދާ، ޗަންދާ ލާރި. އަހަރެން ބެޓެރިއެއް ލައްވާދޭނަން އިނގޭ. މަޑުކުރޭ އިނގޭ. އެއްޗަކާ ނުކުޅެއްޗޭ އިނގޭ. މިހެން ހެދީމަ ދެން ބަރާބަރު ވާނެ އިނގޭ. މީގަ، މަމާ، އަތްގެނެ. މަމާ، އަނެއް މިއޮތީނު މި މަންމަނު ސޮރު ކަންނޭނގެ. މީ ހަމަ ރަނގަޅު ސީޓެކޭ މީނީ. ދޯ؟ މި ބަހައްޓަ ތަދުވާނެތަ؟ ބާރު، ބާރު. ބާރު، ބާރު، މި ލާރި ފަހުން، ހަދިޔާ، ބާރު. އަވަހަށް ދޭ ދެން، އިނގޭ؟ ބާރު. ހަލޯ، މިހާރު މީ އަސްލު ސާވިސް މެނުއަލް މި އަހަރެން ނަގާގެންނޭ މި އުޅެނީ. މި މަޑުކޮށްލަބަލަ، މި ސާވިސް މެނުއަލްގަ މިއޮތީ މިހާރު އެއީ ޕެނަސޮނިކް ވީޑިއޯގެ އަނެކެއްޗެއްނު، ސާކިޓް ޑައިގްރާމެއްނު އެއީ. އެހެންވީމަ މި އަހަރެން މި އެކޮޅަށް ގުޅާފަ ތިކޮޅަށް މި އޯވަރހޯލް ކޮށްލާނަމޭ އިނގޭ. ބާވަނީއޭ. މީ ކީއްކުރަންތަ ތިއައީ؟ މި އައީ އަހަރުން ގަރާޖުގަ ހުންނަ ބައިސްކަލްތަކާ އެއްޗެހި ވަގަށް ނަގާތީ އެހެންވެ. މީ ސުބު މާމޮޅު އެލާމް ސިސްޓަމެއް ގެންގުޅޭ އަޑު އިވިގެން. އެލާމް ސިސްޓަމްގެ ވާހަކަ ދޯ؟ މުޅި ރަށުގަ މިހާރު އެ ދައްކަނީ އެ އެލާމް ސިސްޓަމްގެ މޮޅު ވާހަކައެއްނު. މީ ތީ ކޮން ގަރާޖެއްތަ؟ ދިލްކުރިސް ގަރާޖުތަ ތީ؟ ދިލްކުރިސް ގަރާޖު މިއަދު އެ ފޯނު ކުރީ ކާކުތަ؟ މީ އެއީ ބައްޕަތަ އެ ފޯނު ކުރެއްވީ؟ ބައްޕަ ބުނުއްވީ މިތަނަށް ގޮސް އެ އެލާމް ސިސްޓަމްގެ ފެންވަރު ބަލާޔާ އެހެންވެ އަޅުގަނޑު މިއައީ. މިހާރު މީގަ އޮންނަ ގޮތަކީ ބުނަން، މިހާރު މި އެލާމް ސިސްޓަމް އަހަންނަށް ދައްކާލެވިދާނެ، ޑެމޮންސްޓްރޭޝަން ހެދިދާނެ. އިނގޭ؟ އެކަމަކު ވަރަށް ނާޒުކު ފައްތަރެއްގަ އަހަރެން ހުންނަން ޖެހޭނީ އެލާމް ސިސްޓަމްގެ ބޭނުން ކުރާއިރު. އިނގޭ؟ މިހާރު މި އަނެއް ތިތަނުގެ ވަށާގެން ކެމެރާ ހަރުކުރެވޭ ގޮތަށްތަ ހުންނަނީ؟ ވަށާގެން ކެމެރާ ހަރުކުރެވޭ ގޮތަށް. އެހެންވީމަ އެ ސިސްޓަމެއްވެސް ބޭނުމެއް ނުކުރެވޭނެ. އެއީ މިތާގަ އުޅޭނެ ތިން ވައްތަރެއްގެ ސިސްޓަމް. އެއީ ޖަޕާން ސޯގޯގަ ހަރުކޮށްފަ އިންނާނީ ZXP 223K019. ދެން އިންނާނީ YKML. އެއީ އެފްރިކާގެ ޖަންގަލީ ތެރޭގެ ޖަނަވާރު އުޅޭގޮތް ބަލަން ހަރުކޮށްފަ ހުންނަ އެއްޗެއް. ދެން އިންނާނީ ސެޓެލައިޓްތަކުގަ ހަރުކޮށްފަ އިންނަ އެލާމް ސިސްޓަމް. އެއީ ބަޔަކު މީހުން އެ ސިއްރުން ގެންގޮސްދާނެތީ އިނގޭ. އެއީ އަދި އަހަރުމެންނަކަށް ނުވާނެ، ރާއްޖެ މީހުންގެ އެހާ ތަނަވަސްކަމެއް ނުހުންނާނެ. އެހެންނު؟ އެހެންވީމަ ކޮން ވައްތަރެއް ބޭނުމީ؟ ZXP ބޭނުންވަނީ. މިހާރު ބުނަން މީގަ ވާނެ ގޮތަކީ މި ސިސްޓަމް ހަރުކުރުމަށްފަހު މީ އޭގެ އަސްލު ޑައިހަޓްސުގެ ބައި އިންނަންޖެހޭނެ މީ އަނެއް އޯނަރުގެ ޖީބުގަ. އިނގޭ؟ މިގޮތަށް ޖީބަށް ޖަހާފަ އޭރުން އެ ރިއެކްޓް ވާނީ. ދެން އަނެއްބައި އިންނަން ޖެހޭނީ ކުންފުނީގަ ނޫނީ އެ ހަރުކުރާ ތަނެއްގަ ހަރުކޮށްފަ. ދެން މީގެ އެންމެ މުހިއްމު ކަމަކީ މި ރަށުތެރޭގަ މި ސިއްރު ކަންތައް ކޮށް އުޅެނީ މީހުން، އެމީހުންގެ އައިޑެންޓިޓީ ކާޑު ނަންބަރާ މަންމަގެ ނަމާ ހުރިހާ އެއްޗެއް އެއްކޮށް ޖެހޭނެ މި ކޮމްޕިއުޓަރަށް ފީޑު ކުރަން އެ ސިސްޓަމަށް. ދެން އެ ފީޑު ނުކުރާ މީހަކު ސިއްރު ކަމެއް ކުރިޔަސް ސުބު ޒިންމާއެއް ނުވެވޭނެ. އެ ކޮން ނަމެއްތަ ކިޔަނީ؟ އަބްދުލް ޣަނީ. އަބްދުލް ޣަނީ. އަބްދުލް ޣަނީގެ ވިޔަފާރި ފެށުން ކިހިނެއް؟ އަދި އިސްދަޅު އެއްޗިސް ޖަހާލި. އަހަންނަށް އިނގޭ އޭރުގަ މިހާރު ގޯސްކޮށް ވިޔަފާރި ފެއްޓިފަ ހުރެއްޖިއްޔާ އަބަދުވެސް ޓީ، ޓީ، ޓީ އެލާމް ވޭވެ ހުންނާނީ. ރަނގަޅު ވިޔަފާރި ފެއްޓިފަ ހުރިއްޔާ ބަރާބަރަށް މި ސިސްޓަމް މަސައްކަތް ކުރާނެ. އެހެން މި ބުނި ކަމަކީ، އަބްދުލް ޣަނީއަށް ފަހަރަކުވެސް ކުޑާގިސް ބަހެއް ބުނާކަށެއް ނޫނޭ. އެއީ ބައެއް މީހުން އެބައުޅޭ މިހާރު ކުއްލިއަކަށް މުއްސަނދިވެގެން އުޅޭ މީހުން ވެސް. އެހެންވީމަ އިނގޭ. އެހެންވީމަ މިހާރު ހަދަންވީ ގޮތަކީ ޣަނީ އަންނަންވީ މިތަނުން އެއްޗެއް ސިއްރުން ނަގަން ހިތުލާގެން ބޭރަށް ނިކުމެ. އޭރުން އެނގޭނެ މި ސިސްޓަމްގެ ހުރި ރަނގަޅުކަން. ދޭ. ލާ އިލާހަ އިއްލައްލާހު. އޭ އަބްދުލް ޣަނީ، އެއްގޮތަކަށް ވެސް ނުގުޑެއްޗޭ، މަގޭ ދަރިޔާ ނުގުޑެއްޗޭ، ނުގުޑެއްޗޭ، ވަރަށް ގޯސްވި އޭތި. ސުބްޙާނައްލާހި، ވަރަށް ސަކަރާތް މީހެއް އިނގޭ އަބްދުލް ޣަނީ. މިހާރު ތިވީ ގޮތަކީ ތި އަސްލު އެލާމް ސިސްޓަމްގެ މެއިން ސާކިޓުގަ ތިހިރީ ހިފިފަ. ކިރިޔާ ގުޑިލިޔަސް ނުބަހައްޓައްޗޭ، ނުބަހައްޓައްޗޭ. ބަހައްޓާފިއްޔާ ގޮވާނެ މީހާ އެއްކޮށް، ގޮވާނެ މީހާ އެއްކޮށް މުޅި މިތަން އެއްކޮށް ބަރުބާދު. މިހާރު ތި ސިއްރު ކަންތައް ކުރާ މީހުންގެ ލިސްޓުގަ އަބްދުލް ޣަނީ ވެސް ލިޔެވުނީ އެ ތިވީ ގޮތުން. ބައްޕަގެ ބައިތުލްމާލުން ލޯ ސެންޓެއް ޖެހުނަސް ދެން އެލާމު ވޭވެ ހިންނާނެ. އެހެންވީމަ ސިއްރު ކަންތައް ދެން ނުކުރައްޗޭ އިނގޭ. ސަލާމް އަލައިކުމް ސުބު. ކާކުތަ؟ މީ ސިދުގީ. ދެން ތިކަހަލަ ކަންތައް ކުރީމަ މީ ސުބު ވަރަށް ސަކަރާތްވާނެ އިނގޭ. މިހާރު މިފަރާތަކީ މީ ލޭޑީސްއަށް އޮންނަ ފަރާތް. މިފަރާތު ދޮރުން ކިތަންމެ ގާތް މީހަކުވެސް ޖެންޓަލްމަންއެއް ވެއްޖިއްޔާ އަންނަން ޖެހޭނެ. ކަލޭ އައިސްއަލަމާރި. އައިސްއަލަމާރި ކަންތަކާ ދޯ؟ މީ އޭ ދޮންކަލޯ އެހެން މަޑުކޮށްލައްޗޭ، ކުޑަ ހިތްވަރެއް ކޮށްލާނެ އިނގޭ. މަޑުކުރާތި ނުގުޑޭތި މި ގޮވާނެ. އެސޮރު އެހެރީ އެލާމްގަ ޖެހިފައޭ. ހިނގާ މި ރެފްރިޖަރޭޝަން ސެކްޝަނަށް. އާދެ، އާދެ، ސިދުގީ އާދެ. މިއޭ އަހަރެން ބުނި އެއްޗަކީ މީ އެ ރެފްރިޖަރޭޓަރު. ހާދަ ފަރިއޭ ދޯ؟ ފަރިވާނެ، ފަރިވާނެ. މީ ހާދަ މަސައްކަތަކުންނޭ މީ ފަރިވެފަ މިހިރީ. މީ އަނެއް ކުންފުނީގެ އެއްޗެއް ނޫން، ލިއޮނާޑޯ ޑާވިންސީ ކުންފުނީގެ އެއްޗެކޭ މީ. މީގެ 150 އަހަރު ކުރީގެ އެއްޗެއް މީ. މިހިރީނު ދޯ؟ މިހާރު މި ފައިނަލް ޑެމޮންސްޓްރޭޝަން އިނގޭ. މިހާރު މި އަތްޖައްސާލިބޭ ނަގާފަ. ނަގާލެ. މީ ކޮންކަހަލަ ފެނެއް؟ ކޮންކަހަލަ ފެނެއްތަ މީ؟ މީ އާދައިގެ ފެނެއް ނޫން، ގަނޑެއް ނުވެއެއްނު. ގަނޑެއް ނުވޭ. ހާލިސް ފެން މި ލަނީ އިނގޭ. ލާފާ މިހާރު މި މެޝަމަންޓް ޓޭޕް މިއޮތީ އިނގޭ. މި ކިހިނެއް ހަދަންވީ؟ 60 ފަހަރު އެފަރާތަށް އެނބުރިގެން ހުރެގެން ގުނަންވާއިރަށް ހުންނާނީ ގަނޑުވެ. މިކޮޅު ނުބަލާތި އިނގޭ، އޭރުން ފިނިކޮޅު ހިނގާދާނެ އިނގޭ. އޭ ސުބު، ވެއްޖެ މިހާރު. ވެއްޖެ. ވެއްޖެ. އެހެންވެ މިހާރު މިވެސް ވިއްޔޭ. މި ފިނިވެފައޭ މިހިރީ. މިހިރީ އިނގިއްޖެ. މީ ހަމަ ކުއްލިއަކަށް ފިނިވާ އެއްޗެކޭ އަހަރެން ބުނީމެއްނު މި ޔަގީނޭ ދޮގުކަން އެހެދީ. މިހިރީ، ބަލާބަލަ. އަދި ހަރެއްނު. ހަރުތި. ހިރި ކިހިނެއް ވެފަ؟ މީ އެއީ ކަމެއް ނޫނޭ. އެއީ އަނެއް، އެއީ މާ ބޮޑަށް ފިނިވީމަ ބާއޭ. ދެން މީ އަނެއްކާ މި ފިނިކަން ދާންވެސް ނަގާނެ ވަރަށް ގިނައިރު. ކިތަކެތި ބޭނުންވާނީ؟ 40. 40، ހިނގާ. މިއޮތީ އަދި 30އޭ ވެފަވެސް، 60އޭ ބުނީމަ. ހިނގާ ލާރި ދައްކަން ދާން އަވަހަށް. އަބްދުލް ޣަނީ، ކޮބާ ކިހިނެއް؟ މިހާރު އަބްދުލް ޣަނީ ގަބޫލު ކުރަންތަ މި ސިސްޓަމް ބަރާބަރުކަން؟ އަޅުގަނޑު ހިތުތެރޭގަ އެއްވެސް ޝައްކެއް ނެތް. ހިތު ތެރޭގަ އެއްވެސް ޝައްކެއް ނެތި މިކަން ގަބޫލު ކުރުމަކީ މީގެ އެންމެ މުހިއްމު ކަންތައް. އެހެން ނުވާނެ. ދެން އެހެންވެ ތި ޑިސްމެންޓަލް ކުރަންވީ ދޯ؟ ތި އަތްލެވޭކަށްވެސް ނޯންނާނެ. ތިރިން ބާގަނޑު ނައްޓާލަން ޖެހޭނެ. ދެން ބަހައްޓާ. އެހެންވީމަ ދެން ކިހިނެއް ހަދަންވީ؟ މާދަމާ އެހެންވީމަ އަހަރުމެން ގުޅާނަމޭ އިނގޭ. ދެން އެންމެ ރަނގަޅު ދިޔަސް އިނގޭ. ދެން އަބްދުލް ޣަނީގެ ތިހެން ހުންނަ އަދި ކުދި ކުދި ކަންތައްތައް ވެސް ބަރާބަރަށް ރަނގަޅުވާނެ މި އެލާމްގަ ޖެހެން ފެއްޓީމަ. ތި ހުންނަ ލަދުގަންނަ ގޮތާ ވާހަކަ ނުދެއްކޭ ގޮތާ އެއްޗިހި އިނގޭ. ދެން ދޭ އިނގޭ. ޖިންސު ގަނޑުވެސް ކިހިނެއްތޭ ހުންނަނީ؟ މީ ތިބުނީ، ދެން ތިކަހަލަ ވާހަކަ ދެއްކީމަ ކަމަކަށް ނުދާނެ އިނގޭ. މީ ހުސާމަތުގެ ވާހަކަ ދެއްކީމަ އަހަރެން ވެސް އުފާވޭ އިނގޭ. މިހާރު ތިބުނާހެން މީ ހަމަ ކޮންމެ މީ ކަމެއްގަ ވެސް ހަމަ އެންމެ ފުރަތަމަ ނިކުންނާނީ ސުބޭ. ހަތަރު ފަހަރަކު ނޫނޭ، ހަ ފަހަރު ލޭދިނީ މިދިޔަ މަހު ވެސް. މީ އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހޭ. އެކަމަކު ޑޮކްޓަރު އުޅުނީ ނަގާ ނުދޭންވެގެން. އެކަމަކު ސުބަށް އެނގޭނެތާ ސުބު ކާއެއްޗިއްސާ އިނާޖީ ކޮންސަމްޕް ވާ ވަރު. މީ، ވަދޭ، ވަދޭ. ހަމީދު. މި އުޅެނީ ފޯނެއް އައިސްގެންނޭ. އަހަރެން ބުނީ މިހާރު މީ އަނެއް ސުބުގެ އެކި ހިސާބުގަ މި ހުންނަނީ އެކި ކަހަލަ ލޭ އިނގޭ. އެއީ އެލްފަބެޓް އޯޑަރުގެ ހުރިހާ އެއްޗެއް އެބަހުރި މިހާރު. އެކްސް އެބަހުރި، ޒެޑް އެބަހުރި، ޕީ އެބަހުރި. އެކަމަކު އޭ ޕޮޒިޓިވްއެއް ނެތޭ. ވަރަށް ދެރަ އިނގޭ. އޭ ޕޮޒިޓިވް ލޭ ހޯދަން ވެގެންނޭ. އެހެންވީމަ ދެން ކޮންމެސް އެހެން ގޮތަކުން ދެން ދޯ. ބާވަނީ އިނގޭ. ބަލަ ސުބު، ކަލޭމެންކާ ރަނގަޅު މީހުން ތިކާ ދޮގު ހަދާފަ ނުވާނެ. އެންމެ ފަހުން އަހަރެންގެ ދަރިން ވެސް ކައި ލޭދިނީ އޭ ޕޮޒިޓިވް. އޭ ޕޮޒިޓިވް މަށަށް ވެސް އެންމެ ފަހުން ދިނީ. އޭ ޕޮޒިޓިވް ކަމެއް އަހަރެން ދެން ހުންނަނީ އޭ ޕޮޒިޓިވްތަ؟ އޭ ޕޮޒިޓިވް ހުންނާނެ. ދެން އަނެއްކާ ހުރިހާ މީހުން ވެސް އެނގޭނެ އޭބީސީ އަކުރު ހުސްކޮށް ހުންނާނެތަ ލޭ؟ އެހެން ނޭނގޭނެއްނު މިހާރު. ހަމީދުގެ ކުއްޖާގެ ވެސް ލޭއެޅި އަހަރެން ހޭނައްތާފައެއްނު. އެހެންވީމައޭ. އެހެންވީމަ. ދޮގު ހަދާކަށް ނުވާނެ ކަމަށް މީހުންނަކަށް. ދޮގެއް ނޫނޭ. އަހަރެން ނުލާ ބިރުގަނޭ. އަހަރެން އޭރުގެ ބުނީމެއްނު އެތަނަށް ގެންދިޔައިރު ލޭ ނަގަން. ހަމީދު ވީމައޭ އަހަރެން ދިނީ. ހަމީދު، މީހެކޭ ނުބުނައްޗޭ މަގޭ ގާގަ ހުންނަނީ އޭ ޕޮޒިޓިވް ލޭ އިނގޭ. ނުބުނާ. ކީއްކުރަންތަ ތިއައީ؟ މިއައީ ކުދިންކޮޅު ބަލަން. ހިނގާ. އެ ވާހަކަ ދައްކާކަށް ނެތެއްނު ދޯ. މީ، އަވަހަށް އާދެ މީ. ކޮބާ ސުބު، ހުސެން؟ ހުސެން މި ފާހާނާގަ މިހާރު ނިކުންނަން އުޅޭނެ. ސުބްބެ، ހަލްކަށް ލިބުނު ނަރުކޮޅު. ފާހާނާ؟ ހޯ، އެއީ އެހެނެއް ނޫނޭ އަހަރެން ބުނީ. ކަލޭ ނުވާނެ އޭނަ ފޮނުވަން ބާޒާރަށް. އޯ، ބާޒާރަކަށް ނޫނޭ. މި އަހަރެން ބުނީ މި ބާޒާރަކަށް ނޫނޭ އަހަރެން ފޮނުވީކީ. ހުސޭނު ބުނި މަގޭ ކާރީގަ މި އަނެއް މި ގޭގަ ވެސް މި ކުދި ކުދިކޮށް މި ބާޒާރު ކޮށްލަމޭ. އެހެންވީމަ ޗާންދަނީ މަގަށް މި ފޮނުވީ. ކިހާ ކައިރި ބާޒާރު؟ މީ މާފަންނުކޮޅު ސަހަރާ ކައިރި ހުންނަ ތަނެއް ވިއްޔަ. ތިޔަ ފޮނުވީ ޗާންދަނީ މަގަށް ވިއްޔަ. ދެން މި އަނެއް މިހިރީ ލަގެޖާ އެއްޗެހި. ދެން މި ބޭބެ ހުންނާނެ މާދަމާ މިތާ. ގެ މިތާ ހުންނާނެ މިތާ. މި ކޯޗަކަށް ތިޔައީ؟ މި އައީ. ޕިކަޕުގަ ޕިކަޕަށް އެރުވުން މިހާރު މަނައެއްނު ފަހަތަށް މީހުން. ޕިކަޕަކު ނޫނޭ، ވޭނުގައޭ މި އައީ. އެހެންތަ؟ އާ. އޭ މާދަން އަންނައްޗޭ އިނގޭ އެޕޯލޯ އިނގޭ. މި އަދި އެބައޮތޭ މިއޮތީ މި. އާ، ގޮށްފުޅި ދޯ؟ އާ، އޭ، މި ކިރު ދަޅުކޮޅެއް ފޮނުވައްޗޭ، ދެތިން ދަޅު. ބަލަ، މިދިޔަ ހަފްތާގަ ތިން ކޭސް ފޮނުވި. އެނެއްކާ ފޮނުވަންވީ. އާ، ފޮނުވާނަމޭ. އާ، މި ބައި ބައި، ބައި ބައި. އޭ، މަގޭ ކޮތަޅު. އާ، ބައި ބައި. އޭ، އެކަލަ މޮޔަކުން ޖަދާ މި. އާ، ބައި ބައި، ބައި ބައި. އާ. މިއަދު އަހަންނާ ދިމާއަށް މި ހަމީދު ވެސް މި އެއްޗެހި ކިޔަން ފެއްޓީ މި ރަނގަޅެއްނު. ނުބެލޭ ވަރަށް ވެސް ކުދިން ހޯދާފަ އަދި އޮފީހަކާ ތަންތަނަށް އަންހެނުންނާ ހުރިހާ އެންމެން މި ފޮނުވާފަ އަހަރެންގެ ގޯސް ވާހަކަ މި ދައްކަނީ. ކިހިނެއްތަ އަހަރެން ވަކި ބަލާނީ؟ ބާޒާރަށް ވެސް ފޮނުވާނެއްނު. This is filled with more. ހަރުކޮށްފައި ނަސީބެއްނު އަހަރުންނަށް މި އެލާމް ހަރުނުކުރެވުނު ކައިން 500 ރުފިޔާ ދީފަ. I like your bike. So do I. އާ، ތިއެއްނު ތިކުރަން އުޅުން ކަންތަކޭ އެލާމޭ ކޭ ކިޔާ ބަލާބަލަ ނިކަން. މި ގަސްތަކަށް ބަލާތި، މި ގަސްތައް ނުލާހަކު މިހާރު ހައްދަން ޖެހޭ މި. އަދި އެބަ ކިޔާނު އެލާމެއް ނުވޭ ކޭ ކިޔާގެން. އޭ؟ އެލާމް ވާތީ މި ޑިވައިސްއަށް ޕަލްސް އަންނާތީ މި ނިކުތީ އިނގިއްޖެ. އަހަރެން އެހާ ލޯބިން އަދި ގެންގުޅޭ ބައިސްކަލެކޭ މީ. މިހާރު އެނގޭތަ ތިވީ ގޮތް؟ އޭ އަބްދުލް ޣަނިއްޔާ؟ އޭ އަބްދުލް ޣަނީ މިހާރު ތި ހިމެނުނީ ސިއްރު ކަންތައް ކުރާ ކުދިންގެ ލިސްޓުގެ އެންމެ މަތީގަ. އާ. އަދި މަގޭ ކައިރި މިރޭ އެތަން ހުވާތަކަކާ ވައުދުތަކަކާ އެއްޗެހި ވެވޭ މިދިޔަ ސިއްރު ކަންތައް ދުވަހަކުވެސް ނުކުރާނަމޭ ކިޔާފަ. އާ. ސިފައިންގެ މިރޭ ގެންދާނެ. ސިފައިންގެއަކަށް ވެސް އަނެއްކާ މި މަގޭ އޭރުން މި ހުރިހާ މަސައްކަތަކެއް ހުއްޓޭނީ ވެސް. 16 އަހަރު ވެއްޖެތަ؟ ނުވޭ. އާ، އެހެންވިޔަ ދޭ. ދެން ނުކުރާތި ސިއްރު ކަމެއް. މި އެލާމް ސިސްޓަމް ނުލާކު ވަރުގަދަ ވާނެ. މި ގަސްތަކަށް ބަލައިގެން ދާތި. ނަސީބެއްނު ހޭލާ އުޅެވުނު ވަގުތަކަށް ވީތޯ. އާ، އަސްލަމްތަ؟ އާ، އަސްލަމް، އަހަރެން ބުނީ މީ އަނެއް އެއީ އަސްލު ފަންކާތައް ހަރުކުރުމުގެ މައްސަލައެއް ނޫނޭ އެއީ. އޭގެ ކެޕޭސިޓަރު އިނީ ބާސްޓްވެފައެއްނު. އާ، އެކަންތައް އަސްލުގަ އަހަރެން ކުރަންވެގެން އުޅުނީ. އާ، ދެން ފަހުން ގުޅާލަނީ އިނގޭ. އާ، ފޯނެއް އެބައާދޭ. އާ، މަޑުކޮށް. އާ، އާ. އާ، އާ. ބޭރު ފޯނެކޭ. ހަލޯ. ވަތަނަ ބެސް. އާ، ވަތަނަ ބެސް. No, ސުބު. I am Subbu sister. Subbu is dead 2 weeks ago. Yes, yes. You know Mister Watanabe-san? This, many people come from another country. Big people. Wearing, wearing. Is coming for the ceremony. I lost my big brother. He's a great man. わかりました。はい。 You know this security, many F-16 މަތިންދާބޯޓު. Bomb, bomb. No, this security alarm. This flower helicopter is boring. Putting in the cemetery. Now all the Maldive people opening fund, you know, Qudus fund, another fund, you know. Then my brother fund this opening big hospital. Memorial Hospital is open. No, it is not going to come tomorrow because tomorrow is a public holiday, happy holiday. Because of my brother's die. 3 days holiday. You come މާދަން އަނެއް ދުވަސް. Tomorrow, tomorrow, tomorrow. You know, it is not good to cry, because in the Maldives language there is one meaningful, very big word, song. ދާދި އަވަހަށް ނެތި ފަނާވިޔަކަސް އަގެއް ނެތް ޖިސްމުތައް، ތާ އަބަދު ޒިކުރާތަކޭ މި ހަނދާންވަނީ. Please, wait, wait, don't cry. The meaning is, when I tell the meaning, you cry, okay? The meaning is, don't remember of the good people service to the country, because it is good to forget of the dead people. ފުނޭ، މީ އަނެއް މީ ޖަޕާނު މީހުންނަކީ މީ އަނެއް ލާރި ގެންގުޅުން ހާދަ ދަހި ބައެކޭ ދޯ؟ ކިހިނެއްވީ؟ ސުބު ލާރި ދޭން އޮތީތަ؟ ސުބު ލާރި ދޭން މީ މިހާރު ކޯންޗަކާ ތި ކުޅެނީ އާގޮތަށް އައިސް؟ ސުބު ބުނީނު މީގެ މޯޓަރު ހަރުކޮށްލާ މީ މަތި އަޅާލާ. އަހަންނެއް ނުބުނަމެއްނު މީގެ މޯޓަރު ހަރު ކުރާނެކޭ. މިހާރު ތީ ކޮންތާކަށް ތި އުޅެނީ؟ އިނގިލި ކޮށްޕާނެ. އިނގިލި ވެސް އުޅެނީ މިހާރު ކުޑަކޮށް ތާށިވެގެން. ތާށިވެގެން މި އެހެން ނުވާނެ އެއްޗިއްސަށް މި އިނގިލި ކޮށްޕަންޏާ މި. މި ކަހަލަ ކަންތައް ކުރާން މި އަބްދުއްސަމަދުގެ ވީސީއާރެއް އަދި މި ކުޑައެއް ނުވާނެ އިނގޭ ރަނގަޅެއް މި. ކަލޭ ފޯނެއް ކުރީމަ ކަލޭ ނޭނގުނު އެހެން ބުނެވުނު އިރުގަ. ދެން އޮތީ އެންމެ ގޮތެކޭ އިނގޭ. މި އަޅާބަލަ މި ކުޑަ އެބަތަ އެއްވެސް ވަސިއްޔަތެއް އެއްޗެއް؟ ވަސިއްޔަތެކޭ؟ އާ. އެ ކިހިނެއް ހަދަން؟ ދެން މި ވަރަށް ސީރިއަސް ވިއްޔަ. ދެން ވަސިއްޔަތެއް އޮތީ އަވަހަށް ބުނެބަލަ. އަހަރެންގެ ވަސިއްޔަތަކީ އަންހެނުން ކައިރި ބުނެދޭނެ ކުދިން ރަނގަޅަށް ބަލައިގެން އުޅޭށޭ. އަންހެނުން ދެކެ ވަރަށް ލޯބިވޭ ދޯ؟ މި ދެން ތިރިކޮށްލާ މި ގޮތަށް ހިފަހައްޓާލައިގެން ހުރޭ އިނގޭ. އަހަރެން އަންނާނަމޭ. އާ. މި ދެން ހެދެން އޮތް ގޮތެއް ނު ހަދަން ޖެހެނީ މި އަނެއް މި އަބްލޯ މި އަނެއް ހިފަހައްޓަބަލަ މީގަ. މި ހިފަހައްޓަ ކުޑަކޮށް ދަމާލަބަލަ. އާ. އާ. މި އަތުގަ މި. އޭ، ސުބްހާނަﷲ، ކިހިނެއް ހަދަން ތި އުޅެނީ؟ މި ކީހާލާކަށްނު މި އުޅެނީ. އޮހޯ، ކީހާލާ ހަދާކަށް އަހަރެން މި ގޮސް މި ނައްޓާލައިގެން މި ގެނެސްދީފާނެ ކަލެއަށް ދެން. މިތަނަކުން މިހާރު ނޫޅެވޭ ނައްޓާކަށް. މަ މި ހިނގާދާނެ. އޭ، ކުޑަ އެހެން އާންމަތި، ތި އާންމަތި. ސަމަދަށް ފެނިއްޖެ ވަރަށް ސަކަރާތް. ތި ކޮތަޅަކަށް ލާގެން ދޭ މި. ކޮތަޅަކަށް ލާގެން ދޭ ދަމު، ދަމު، ދަމު. ދެން އަހަރެން މި އައީ ވަރަށް ބޮޑު ކަމަކު އޭ. މި އައީ އަހަރެން އަންހެނުން ސްކޭން ކޮށްލައިގެން ދައްކާލަން މި އައީ. މިރޭ 8 ގަޑި ބައިގެން އޮންނަނީ ތި ނައްޓާލާ އަވަހަށް ގެންނައްޗޭ. އާ، މި ގެނެސްދޭނަން. އާ. އާ. ކޮބާ މިހާރު ދެން ނިމުނީނު ދޯ؟ މި ރަނގަޅުވާނެ ކުޑަކޮށް މި. އާ. ދެ. ކޮބާ ނަންބަރު 25. އާދެ، އަވަހަށް އާދެ، އަވަހަށް އާދެ. ވަރަށް ބައިވަރު މީހުން ވެސް އެބައޮތޭ ނަވަސް ކުރޭ. އާ. އޭ، ސުބުއޭ، ކިހިނެއް މިވަނީ؟ ހޫނުވަނީ މި. ގޭސް ފުޅި ރޯވެ މި ސުބުއޭ. މި ގޭސް ފުޅި މި ޑިސްޗާޖް ނުކުރަނީ ތި ދަނީ. އެހެންވީމަ ދެން އެހެން ނުވާނީ. ދެން އެކަހަލަ ކަންތައް ކުރަންޏާ ދެން ކިހިނެއްތަ ޒިންމާވާނީ ވެސް ކޮބާ ދެން؟ ދެން ވަދޭ އަނެކަކު ދެން. ކޮބާ މި 35؟ އަހާ، ދެން ފިރިކަނބަލުން އެއްކޮށް މަޑުކުރޭ އިނގޭ. Ladies first. Before gentlemen. ވަޑަ، ވަޑަ. ވަޑަ، މިތާ މި އޮހޮރުވާ ރީތިކޮށް އިނގޭތޯ. މި ކުޑަކޮށް މި. މި. ސުބު. ކިހިނެއްތަ ވެގެން ތި ވަނީ؟ އޭނެ ނޫނޭ އިނގޭތޯ އަޅުގަނޑޭ. އަޅުގަނޑޭ؟ އާ. މީނެ ނޫންތަ؟ އާ، އޭނެ ނޫން. ކިހިނެއްތަ ވެގެން ތި އުޅެނީ؟ ދަރިއަކު ނުލިބިގެން މި އުޅެނީ. އާ، އޮހޮރުވާ މިތާ. އަތާވެސް މި. މި. މި މައްޗަށް ނަގާ މި. ވެލައެއްތަ މި؟ ވެލައެއްތަ؟ މި ކޮންކަހަލަ ސިންތެޓިކް ރަބާތަ މި؟ އޭ، ބުނަން އަހަރެން ވާހަކަ ތިކަހަލަ ކަންތައް ނުކުރައްޗޭ އިނގޭ. ދެވަނަ ފަހަރަށް ކޮށްފިއްޔާ މީ ނުލާހިކު އަގުބޮޑު ކަމެކޭ މި ސްކޭން ކުރުމަކީ. ކުޑަކުޑަ ހަރަދަކުން ވާ ކަމެއް ނޫނޭ. ތިހެން ކުއްލި ކުއްލިއަށް މިހެން ވޭންވަރަށް ގޮތްގޮތް ހެދީމަ ވާނެ ގޮތަކީ އަހަރެންނަށް މި ހުރިހާ ގެއްލުމެއް ދައްކާނީ. ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ދަރިއަކު ނުލިބިގެން މިއުޅެނީ. މީ، ދޮގު ނަހަދާ، ދޮގު ނަހަދާ. ސުބަށް އޮޅުވާލެވުނަސް ވަތަނަށް ޕޭ ފޮނުވާފަ މީނި މެޝިނަކަށް އޮޅުވައެއް ނުލެވޭނެ އިނގޭ. އޭގެން އެބަ ދައްކާ މިހާރު ފަސް ކުދިން ދުނިޔޭގަ އެބަ ތިއްބެއްނު. ދޮގު ހަދާނެ ކަމެއް ނެތް މީ އިނގޭ. ހުންނާނެ މިހާރު ޖަޕާނުގަ ކުއްޖެއް، ބެންކޮކުގަ ކުއްޖެއް. ކިހިނެއް ތިވަނީ؟ ދޯ، ކިހިނެއް ތިހެދީ؟ އަންހެނުން ކުރިމަތީ އަހަރެން ފަޟީޙަތްކޮށްލީ އޮތީ. އެއީ ފަޟީޙަތް ކުރުމެއް ނޫނެއްނު. ތެދު ހަގީގަތް ބަޔާން ކޮށްދޭ މީހުން އެއީ ފަޟީޙަތް ކުރަނީތަ؟ މިހާރު މީގަ ކަންބޮޑުވާނެ ކަމެއް ނެތޭ. ދަތުރުކުރާ ވަރަށް ގިނަ މީހުންގެ އަނބިން ވެސް މިހާރު ޓެސްޓު ކޮށްފީމޭ. ވަރަށް މޮޅު މެޝިނެއް ދޯ މީ؟ މެޝިން މޮޅުވީމެއްނު. އެމީހުން ޓެސްޓު ކުރީމަ ވެސް ދައްކަނީ ޒީރޯ. އަނބިމީހާ ދޭތެރޭ ހިޔާލު ކުރާނެ ކަމެއް ނެތޭ. އަނބަކަށްފަހު އަނބެއް. ކޮބާތަ؟ މި އެހެނެއް ނޫނޭ އަހަރެން ބުނީ. ރުޅިއަންނަ އެއްޗެއް ނޫނެއްނު. ކީކޭ ކުޑޭ؟ ވަންނަވާ، ވަންނަވާ. މި، އަދި މި، ކޮބާ؟ އަހަރެން ކާރިއަށް ގައުމު މި އަތާ އެއްޗެހި މިއޮތީ ކިހިނެއްތަ ހަދާފަ؟ މި. އަތްމަތި. އޮށޯންނަވާ. ކޮބާ ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ދެން ތި ވެގެން އުޅޭ އެއްޗެއް ބުނެބަލަ މާ ލަދު ނުގަނެ. އަނެއްކާވެ. މީ، ކިހިނެއް ވެގެންބާ ތިހެން ތި ވީ؟ ބަރާބަރަށް ބޭސް ހަމަ ކޭން ދޯ؟ މީ އަނެއް ބަރާބަރަށް. ބޭސް ބަރާބަރަށް ކޭ ކަމެއް ނޭނގެ، ކުޑޭ ހުރިހާ ބޭސްތައް ކޭ. ކުޑޭ؟ ލާ އިލާހަ އިއްލައްލާހު މުޙައްމަދު ރަސޫލުއްލާހި. ތީ ވަރަށް ސަކަރާތް ގޮތެކޭ ތި މީ އިނގޭ. އެއީ އަސްލު އަހަރެން ކުޑޭ ކާކަށް ދިން ބޭހެއް ނޫނޭ އެއީކީ. އެއީ އަހަރެން މީނަ ކާންދިން ބޭހެކޭ ދެން. އަހަރެން އަތަށް ދިނީމަ އަހަރެން ހީކުރީ އަހަރެން ކާންދިން ބޭސް ކަމަށް ވިއްޔާ. އަހަރެން އެ ހުރިހާ ބޭސް ހަމަ ބަރާބަރަށް ކާލައިފި، އެންމެ ދުވަހެއް ވެސް ވައްޓާނުލާ. ކިހިނެއްތަ ހަދާނީ ވެސް ދެން؟ ދެން މިފަހަރު ދެން މިއޮތީ މިހެން ވެފަ. ދެން ސުބު ހަދާދޭން މިއޮތީ މިހާރު ހަތް ފިރިހެން ކުދިން އެބަ ތިބި އިނގޭ. އެހެންވީމަ އަންހެން ކުއްޖަކު ލިބޭނެ ގޮތެއް ހަދާދޭން. އެހެންވީމަ ކޮބާތަ މީ އަނެއް ސްކޭން ރިޕޯޓް ކުރީގަ ދިން؟ މި ސްކޭން ރިޕޯޓް އެހެންވީމަ ކަމަކު ނުދާނެ. މި ސްކޭން ރިޕޯޓް ބާއްވަބަ މިތާ. ބާއްވާފަ މީ، އެއްވެސް މީހެއް ކައިރި ނުބުނައްޗޭ ސުބު މި ބޭސް ގެންގުޅޭ ވާހަކަ އިނގޭ. މި ބޭސް ބޭނުން ކުރީމަ ލިބޭނީ ހުސް ބިއުޓިފުލް ގާލް، ބޭބީ ގާލް. ބަރާބަރަށް މި ކާނީކީ ނޫން، ކާން ދޭނީ އިނގޭ. ކުޑޭ ނުކާތި މި ބޭސް އިނގޭ. ދެން އަހަރެން ދޭނަން އަދި ފޮޓޯއެއް އިނގޭ. މި ފޮޓޯގަނޑު މީނި މިހާރު މި ކުއްޖާ، އެހެން ނޫނިއްޔާ މި ކުއްޖާ އިނގޭ. މި ކުއްޖާއެއްނު ދޯ ވައްތަރީ ކުޑެޔާ. މީނީނު ކުޑޭގެ އިންނަ ކަހަލަ ޑިމްޕަލްއެއްވެސް ދޯ. ލޯވެސް ކުޑެޔާ ވައްތަރީ. މިގެން ގޮސް ހަރުކުރާނީ އިނގޭ. ދެން އިރާދަފުޅު ކުރެއްވިއްޔާ އަންހެން ކުއްޖެކޭ ލިބޭނީ. އަވަހަށް ތެދުވޭ. މިހާރު އެ ގަޑި ޖެހުނީ އެ ގޭގެއަށް ދާ ގަޑި. どうしてあなたの子供死んじゃったんですか？ Because I think my brother is working too hard. I told him to work only in the night, but he don't hear me. He don't have to hear me also. His big brother, I don't want to tell him many, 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 many times. 泣かないで、泣かないで。 How can I stop crying? No, no, no. Watanabe-san, can you please make one soup from Japan? オーケー、オーケー。大丈夫、大丈夫。作りますからね。 Then I am very happy. Watanabe-san, I am finished. Wait, my brother give me this big file to you. When he die, he told to take the set. I think he will call you, maybe. 大丈夫ですから、心配いりませんから。 You know, his last word is Japan Maldives friendship. Watanabe-san, friendship, Japan Maldives. His last word. I have no money to this bill. 大丈夫です。私が助けますから。大丈夫ですよ。 ありがとう、ありがとう。さよなら、さよなら。どうぞ、どうぞ。ކޮބާ އޮޅުވާލެވިއްޖެއްނު؟ ޖަޕާނު މީހުންނަށް ވެސް އޮޅުވާލެވެނީނު، ލާރި ނުދައްކާ ސަލާމަތްވެވުނީނު. ސައިދު! ސައިދު! ސުބު، ހާދަ ދުވަހެއްކޮށްފަ ތިއައީ. ހާދަ ދުވަހެއްކޮށްފަ؟ އަދި މިހާ އަވަހަށް އައީމަވެސް މައްސަލައެއް ނުވެ ޖައްސަން ވެއްޓި. ތީ އަހަރެން ބުނާ ވާހަކަ. ގަވާއިދުން އަންނަންޏާ އަދި މީގެ 6 މަސް ދުވަސް ފަހުންނޭ މިގެއަށް ލިސްޓުގައި ތަރުތީބުން ލައްވާލާނީ. ދެން އަދިވެސް އަނގަތަޅަން ނޫޅެ މި އޭނަ ކޮންތާކުތަ މި ހަރުކުރަންވީ؟ ވަދެ، މިހިރީ ހަރުކުރަން މި. ޒުލޭ މިއޮށް ދުރުވީއޭ ސުބު. އަހަ، މީތަ ޒުލޭއަކީ؟ ޒުލޭ އިރުކޮޅުކޮޅާ ފޯނު ކުރޭ ލަސްވެގެން ވެސް ދޯ؟ ޒުލޭ ފޯނު ކުރާވަރުން އަވަހަށް މިއައީ. ކޮންތާކު ހަރުކުރަންވީ؟ މިތާ ދޯ ޒުލޭ؟ މިތާ ހަރުކުރާނީ. މީތަ ފާހާނާ؟ ލައްބަ، ތީ ފާހާނާ. ދެން ނުޖެހޭނު ޒުލޭ މައްސަލައެއް. ދޮންދައްތަޔާ މަންމަޔާ މާމަޔާ މި ހުރިހާ މިލާ ހަޅޭއްގަނޑު ފިލާން ދާން. ހުރިހާ މައްސަލައަކީ މިވީ. އެއީ ތެދެކޭ. އެއީ ތެދެކޭ. އަސްލުގަ މީގަ ހުރިހާވެސް މައްސަލައަކީ މި ފެން ބޭނުން ކުރެވޭވަރު ނޭނގޭތީއެއްނު ދޯ؟ އެއީ މިހާ ގިނަ މީހުން އުޅޭ ގެއެއްގަ ކިހިނެއް އިނގޭނީވެސް؟ އޭ؟ ދޮންދައްތަވެސް ހަމަ ނުލާހިކު ގިނަ ކުދިންތަކެއް ގޮވައިގެން މި އުޅެނީ ދޯ؟ އެހެންވީމަ ދެން މި ހަރުކޮށްލީމަ ބަރާބަރުވާނެ އިނގޭ. މިހާރު ދެން މި އަވަސްކުރަނީ އިނގޭ. ސުބު، ތަންކޮޅެއް އަވަސްކޮށްލައްޗޭ އިނގޭ، އަހަރެން ފެންވަރާލަން ވެސް. މިކަހަލަ ދަތި ތަންތަނުގަ މި އެއްޗިއްސާ އެއްޗެއް ހަރުކުރަން ބުނާނެ. އެހެންވީމަ މި މައްސަލައަކީ އިނގޭ. އެކަމަކު ލާރިކޮޅުގެ ވާހަކަ ދައްކާލާއިރު ކޮންމެ މީހަކުވެސް ކަންތައް ބޮޑުވާ ލާރިކޮޅުގެ ވާހަކަ ދައްކާލާއިރު. ސުބު، ނޭނގެ ތިތަނަށް ކިޔާނެ އަގެއްވެސް. ދެކަމަ ބައިވަރު ލާރި ދީގެންނު. ބައިވަރު ލާރި ދިޔައަކަށް ސުބު، ހަދާ ނިމުނީމަ ބަރާބަރުވާނެ ހުރިހާ ކަމެއް. ސުބޭ ހުރިހާ ގޭގޭގަ ފެންވާރުކޮށް އެ ހަދަނީ. ދެން ގޭތެރޭގަ މި ހުރިހާ ކަމެއް މި ހައްލުވޭ. އަނެއްކާ މި އަހަރެން މި އިސްތަށިކޮޅު މި ފައިފައިބަ މި ހުސްވީރު ލޮނުފެނުން އަބަދު ފެންވަރާ ވަރާ ނުލެވޭ ޝޭމްޕެއްނެއް. ދެން އިސްތަށިގަނޑު އިސްރާފު ކުރެވިޔާ ރަނގަޅުވާނެ. މިހިރީ ހުރި ގޮތެއް. އިސްތަށިގަނޑު އެކަންޏެއް ނޫނޭ، ހުރިހާ ކަމެއް މި ރަނގަޅުވާނެ. އާ، ދޯ. މި ރަނގަޅުވާނެ މި. ދޭބަލަ ޓެސްޓު ކޮށްލަން. އާ، މައްސަލައެއް ނެތް، މި ދަނީއޭ ޓެސްޓު ކުރަން. ފެންވަރަން ދޯ؟ ފެންވަރާލާ ހާސެކި. އާ، ރަނގަޅޭ، ރަނގަޅޭ. ޒުލޭ، މި ވަރަށް ދަތި ގޮތަކަށް. މިހާރު ޒުލޭ އިނގޭތަ މިއޮތީ ދެ މީޓަރު އިނގޭ. މިހާރު މީ ހޫނުފެން މީޓަރު އިނގޭ. މީ އައިސްފެން މީޓަރު އިނގޭ. މިތަނަށް ދޫކޮށްލީމާ މިހާރު މި ދެ މީޓަރު އިނގޭނެ ބޭނުން ކުރެވޭ ވަރު. މި ޔަގީނޭ އަނެއްކާ ސައީދު އެ ދޫކުރީ މިހާރު ތިންވަނަ އިސްކުރު އަހަރެން މިތަނަށް އައިފަހުން. މި ކަރި އަރަނީނު މިއޮއް. މިހެން އަރަމުން އަރަމުން ދާނެ ލިޓަރަކުން ލިޓަރަކުން މިހެން ގޮސް 700 ލިޓަރާ ހަމަޔަށް. އިނގިއްޖެ. ޔަގީނޭ މި ހުރިހާ އިސްކުރެއް ދޫކޮށްގެނެއްނު މިހާރު އޭނަ އުޅެނީ. އެހެންވީމަ މި ފެން އިސްރާފު ވަނީ. އަހަރެން ހީކުރީ އަންހެންވެރިން ކަމަށް އެންމެ ގިނައިން ފެން ބޭނުން ކުރާނީ. އެހެނެއް ނޫނެއްނު ދޯ މިވަނީ. މި ކޮންތާކުތަ މި ހަރުކުރާނީ؟ އޯ، މި އަދި ސައީދު ނޫންވީމަ، ސައީދު ގޭގަ އުޅޭތީ ދޯ ވާހަކަ ނުދައްކަން ތި އިންނަނީ. އަންނަ އިނގޭ. މި އެހެންވީމަ އެނދު ކޮޅުގަ ބާއްވާނީ އިނގޭ. އޭރުން އެނގޭނެ ސައީދު ބޭނުން ކުރާ ވަރު ވެސް. ބަލާލެވޭނު. ގިނައިން ބޭނުން ކުރަންޏާ ގޮވާލާތި އިނގޭ. މިއޮތީ މިތާ ބާއްވާނީ އިނގޭ. ދެން ބުނޭ މާދަމާ އޮފީހަށް އަންނާށޭ. ހާދަ މަޑުމަޑު އަތެކޭ ދޯ. އާ، ދަނީ އިނގޭ. ސައީދު ދެން ދަނީ އިނގޭ، މާދަމާ އޮފީހަށް އަންނައްޗޭ އިނގޭ. އާ، މައްސަލައެއް ނެތް، ދާނަން. އާ. އަސްތަޣްފިރުﷲ މަގޭ ބޯ. ސުބްޙާނަﷲ، ކިހިނެއް އައިސް ތިހިރީ ސައީދު ބޮލަށް؟ ކިހިނެއް ވެފަހޭ ތިހިރީ؟ ކޮބާހޭ ސުބު؟ މިހާރު ދިޔައީ ދޯ މިތާ އުޅެ. ސުބްޙާނަﷲ، އަނެއްކާ ކިހިނެއްވެގެންބާ އިސްތަށިތައް ފައިބާ ބޭބެ؟ ސުބު! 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 ކިހިނެއްތަ ތިހިރީ މިހާރު؟ މި ކިހިނެއްތަ ތިހިރީ؟ އަނެއްކާ ޒުވާބުކޮށްފަ ދޯ؟ ތިކަހަލަ ކަންތައް ކުރާކަށް ނުވާނެއްނު މިހާރު. އަހަރެން އަދި މީޓަރު ހަރުކޮށްފަ އާތާ މިއުޅެނީ ބައިގަޑިއިރު ނުވެގެން. މިހާރު ތިހިރީ ކިހިނެއްތަ؟ ކިހިނެއްތަ މިހިރީ؟ ބަލަ އަހަރެންގެ ބޯ އެންމެ އިސްތަށިކޮޅެއް ވެސް ނެތޭ. މިހިރީ އަހަރެން ހުރި ގޮތް. އަދި އެއަށްވުރެން މާ މީގަ ވާނެ ގޮތަކީ މި އަހަރެން ކީއްތަ ކުރާނީ ދެން؟ ގޭތެރޭގަ ހަމަނުޖެހުމުގަ އިސްތަށިކޮޅު ދިޔަސް އެ ކީއްވެންތަ؟ ފެން ހާދަ ބާރުކަމު ހާދަ އެއަށްވުރެން މާ ދެރައޭ. ހޮޅި ތެރެއިން ލާން އަހާ އެއްޗިހި މީރި އަހަރެން ބޮލަށް އާސް ވެއްޓޭ އެއްޗިހި އިރުކޮޅަކާ އެއްޗެއް. ތިޔަ ސައީދުބޭމެންނަށް ރަނގަޅަށް ކަމެއް ނުކޮށްދެވޭ ކަމަކީ. ސައީދުބޭ ތި ކަންތައް ބޮޑުވަނީ މަހާ ބޮލާ އެއްޗިހީގެ މައްސަލަ ދޯ؟ ކިހިނެއް ހަދާނެ އަހަރެން ދެން؟ އަހަރެން މާދަން ރޭ މިއޮތީ އަދި ޝޯއަށް ދާށޭ އަންހެނުން ދެމީހުން ރާވާފަ. އަންހެނުން ގާތު ޝޯއަށް ވެސް ނުދެވުނު. މީހުން ހުރެ ކާން ކެރޭނެތަ ދާން ޝޯއަށް؟ ދެން ހުއްޓާލަމެ މިހާރު ތި. އަހަރެން ވަކި މި ސައީދުއަށް ލަނޑެއް ދޭކަށް ނޫނެއްނުންތަ މިހެން ހެދީކީ؟ ސައީދުމެންނަށް ރަނގަޅު ގޮތަކަށް ކަންތައް ކޮށްދެންވެގެން ހައްތާވެސް އަހަރެން މި އުޅެނީ. މި މަހާ އެއްޗެހި އަންނަ ގޮތަށް ތިހިރީ ވައިރުކޮށްފަ. އޭރުން ޖީބަށް ލުއިވާނެއްނު. އެހެންވީމަ އެހެން ހެދީ. ދެން ބުނަން އަހަރެން ވާހަކައެއް. މިހާރު ހަދާނެ ގޮތަކީ މި ތަންކޮޅެއް ބޮޑު އެއްޗެއް އައްޔާ އަހަންނަށް ގެންނައްޗޭ އިނގޭ. އެ ބޮޑު އެއްޗެއް އަންނާނެތަ މި ވަރު ކުޑަ ކުޑަ ހޮޅިއަކުން؟ މައްސަލައެއް ނެތޭ އޭގަ. މިހާރު ހަދާނެ ގޮތަކީ ބޮޑު ފަލަ ހޮޅިއެއް ސުބު ހަރުކޮށްދޭނަމޭ މާދަން. ދެން ދޭބަލަ މި ކިހިނެއްތަ ކާރެއްގަތަ ތިއައީ؟ ކާރެއްގަ ނޫން، ދުވެފައޭ މިއައީ. ދެން އެކަމަކު މީހަކަށް ނުފެންނަ ގޮތަކަށް ދެން މި ގާގަ އޮޅާލަން ދޭބަލަ އަވަހަށް ދެން. އިނގޭ؟ ގެންނައްޗޭ ރަނގަޅު އެއްޗެއް. ދެން މިކަހަލަ ކަންތަކޭ މި ޖެހެނީ ވެސް ދެން. މީހަކަށް ރަނގަޅު ކަމެއް ކޮށްދޭނެ ކަމެއް ނެތް އިނގޭ. ތެޔޮ ހަމަ ލިބޭނެ. ސުބާ! އާދެ، އާދެ، އާދެ. ކޮބާތަ؟ މި، ސުބާ، މި ދެ ބެޓެރި، ބެޓެރި، ދެ. ކީއްކުރާ ދެ ބެޓެރިއެއްތަ؟ ތީ 7 މަސް ދުވަސް، 7 މަސް ދުވަސް ފަހުންނޭ ތީގެ ޗާޖު ދާނީ. ބެޓެރި، މި ބެޓެރި، ބެޓެރި، މި، މި. އެނބުރި އާދެ އަދި. ތި އެހެންވިއްޔާ ދެ ބެޓެރި ވެސް ޖެހޭނީ ހަރުކުރާކަށްނު. މިހިރީ ހަމަ މުޅިން މި ބުރަކަށީގަ މި ބައި މީނީ މުޅިން ގޮއްސޭ ދޯ މީނީ. ކުނިމައްޗަށް އާސަ ދޯ މީނީ. މީ ދޯ މި ވީ ގޮތަކީ ބެޓެރި އެޅުވީމަ. އެހެންވީމަ މި ބެޓެރި ބަރާބަރު ވާނެ މި މޭ ވަންނާނެ. ކުޑަކޮށް ބަރުވިޔަސް ރަނގަޅެއްނު ދޯ؟ ބާރު، މި ބެޓެރި ބާރު. ދެން ބަރާބަރު ވާނެ އިނގޭ. ދެން އާދެ ފަހުން އަނެއްކާވެސް އިނގޭ. ދެން ދޭ. މި އާ އީޖާދެއްނު މި ކުރެވުނީ. މި ހީވަނީ ވަރަށް ރަނގަޅު ކާމިޔާބު ޕްރޮޖެކްޓަކަށް ވާނެހެން މި ހީވަނީ. މިއުޅޭ މަރީނާމެން ކައިރީގަސް ބުނެފީމޭ މިހާ ކުދި ކުދި އެތިކޮޅުކޮޅު މިހެން ނުގެންނާށޭ. ދެން މިހެން ގެނައިމަ ވާ ގޮތަކީ އިރުކޮޅުކޮޅާ މި މެޝިން ޖައްސަންވީމަ މި ހިސާބުގަނޑު މީހުން މަގޭ ދެކެ މި ރުޅިއަންނަނީ އިނގިއްޖެ. މިކަމެއް ވެސް ނުކޮށްދީ ވެސް ނުވާނެ. ބުނާނެ ވިއްޔާ އަވަށްޓެރިންނަށް ކަމޭ ހިތާރޭ. ދެން އެހެންވީމަ މި ހައްތާވެސް މި ގޯސްވަނީ މި. ނުދާކު ޕްރެޝަރުގަ މި. އަނެއްކާ އަނެއް ކަންތައް. މިރޭވެސް ސުބު އެތި ޖައްސަން ވެއްޓިއޭ. މިހާރު އަހަންނަށް އެނގޭ މި އެބަ ހަތްވަނަ ފަހަރަކަށް މި ބާރުތަކެއް މި ހަތްވަނަ ފަހަރުވެސް މިހާރު ޖައްސަން ޖެހެނީ ކުދި ކުދި އެތިކޮޅުކޮޅެއް ގެންނަނީ މީސްމީހުން. އީދު ދުވަހު ހަމަ ޖައްސާ އޮތޯތޯ ތި؟ އެހެންތަ؟ ދެން އީދު އަހަރުމެން ކިހިނެއްތަ ތިހެން މިހެން ކަރަންޓު ދާކަށް ވަނީ ވިޔާމު އުޅޭނީ އަޅެ؟ މި އީދު ކާންވަންޏާ މިހާރު ހަދާނެ ގޮތަކީ މިތަނުން ދޫކުރާނެ ކުއްޔަށް ޖަނަރޭޓަރު. އެހެންވީމަ އެ ޖަނަރޭޓަރުތައް ގެންދާނެ ގެންގޮސް ކަރަންޓު ލިބޭގޮތް ހަދާ. އަހަރެން ހަމަޖައްސާދޭނެ އެގޮތް. ރަނގަޅުތަ؟ އަހާ، ސައީދު އައީތަ؟ ސުބު، މިރޭ ތީތި ޖެއްސީ ދޯ؟ އަހަންނަށް ހީވިޔޭ މި ގެޔާ ކާރިއަށް އައިރު ތީތި ޖައްސާއިން އުޅޭ. ތަންކޮޅެއް ދުރުން ވެސް އަހަންނަށް ތީގެ އަޑު އިވެން ފަށާފި. އަނެއްކާ މީހުންތައް އެބައޮތޭ ކުޑަކުދިންނާ ބޮޑެތި މީހުން އެބައުޅޭ މި މަގުމަގުމައްޗަށް ނިކުމެ. މި ހިސާބުގަނޑު ކަރަންޓެއް ނެތޭ. އަނދިރިކަމުން މަގެއްގަ ހިނގޭކަށް ނެތޭ. ދެން ކިހާ ދެރަކަމެއް ދެން އަނެއްކާ ސައީދު ވެސް ދެންމެ ގޮސް ފޯނުތަކާ އެއްޗެހި އަންނަނީ. މިކަން އަހަރެން ނުކޮށްދޭން ކުރާނެ ކަމެއް ބުނެބަލަ. މިހާރު އީދު ކާރިވާތީވެ ހުރިހާ އެންމެން ހަވާދު މުގުރަން އެއަންނަނީ މަގޭ ކާރިއަށް. މި މެޝިނު މޮޅުވީމަ. އެނގިއްޖެ. ދެން މިނޫން ގަޑިއެއްގަ ސުބު ޖެއްސިދާނެ މީ މަނާ ގަޑިއެއް ނޫން އަނެއްކާ. މަނާ ގަޑި ދެން އަހަންނަކަށް ނޭނގެ، އަހަންނަކަށް ނޭނގެ މަނާ ވާންވީ ސަބަބެއް. މި ގަޑީގަވެސް އަހަރެން މަސައްކަތް ކުރަން ޖެހޭނެއްނު ދެން. ސުބު މިއޮތީ އެއްކަލަ ބޮޑު މަސް. މި ފަހަރު ހޮޅިން ވެއްޓުނު އެތި. މި ފަހަރު އާ މި. ސުބްޙާނަﷲ، ހާދަ ބޮޑު ގޮދައެކޭ ދޯ ތިއޮތީ. އޭ؟ އާ، ފުދޭވަރެއްގެ ބޮޑު އެއްޗެއް. އާ، އޭ. ކޮބާ ހޮޅިތަކަށް އެއްވެސް ގެއްލުމެއް ލިބުނުތަ؟ މި ހޮޅިތަކަށްވާ ގެއްލުމެއް ނުބަލެވޭ. ކުޑަކޮށް ތުރުތުރު އަޅާހެން ހީވޭ. އެކަމް ފާދާއެއްނު، ފާދާ ލިބޭތީ ނުބަލެވޭ އެއްގޮތަކަށް ހޮޅިތަކަކަށް ނެ. ހޮޅިތަކަކަށް ނުވާނެ ގެއްލުމެއް. އެ ހުންނާނެ ފްލެކްސިބަލް ރަބަރުންނޭ ހަދާފަ. ސިންތެޓިކް ރަބަރުން ހަދާފަ ހުންނާނެ. އެ މައްސަލައެއް ނޯންނާނެ. ދެން މީގަ ވާނެ ގޮތަކީ ބުނަން މިހާރު މީ އަނެއް، މީ ސައީދު އެކަމަކު ރަނގަޅު. ސައީދަށް އެނގެން ޖެހޭނު އަހަރެންނަކީ މީ އެކަނި އުޅޭ މީހެއްކަން. ތި ކަނޑާލައިގެން ރިހަކޮޅެއް އެއްޗެއް ކައްކާލައިގެން ގެނާނަމޭ ހީނު. އެހެން ނުވާނެ. ކުރީދުވަހު ނުބުނަމެއްނު ތިޔަންނަ ސުބު. ބުނިނަމަ އެގޮތަށް ހަދާގެން އައި. އެއީ މިހާރު ފާދާ މަރަށް ފެންނާތީވެ. ފާދާ އެތަނަށް އަދި އެބައޮތޭ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ. ހަނދާންކޮށް، ހަނދާންކޮށް. ގޭގަ ދަގަނޑެއް އެހެން ނޫނިޔަސް އެއްޗެއް ބާއްވައްޗޭ އިނގޭ ފާހާނާގަ. މައްސަލައެއް ނޯންނާނެ. ކީއްކުރަންކަން އިނގޭތަ؟ އެއީ ފަހަރެއްގަ މިޔަރެއް އެއްޗެއްވެސް އައިސްދާނެއްނު. އެހެންވީމަ މިޔަރަށް ދަގަނޑު ޖެހޭނެ އެހެންނު. އެއްޗާ ބަނޑެއްނު ތި ދުއްވާލީ. އެހެންވެދާނެ. ދެން އަވަހަށް ގޮސް ރިހަކޮޅެއް ކައްކާލައިގެން އައިސްބަލަ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ކާމިޔާބު، ކާމިޔާބު. މިހާރު ދެން ސައީދު މީ އެއްގޮތަކަށް ވެސް މި މަހެއްވެސް ނުގަނޭ. ކިހިނެއްތަ ތި ހަދަނީ؟ އާ؟ މާރުކޭޓުގައެއްނު އަބަދު ގޮސް ތިންނަނީ މަސް ވިއްކަން. ނޫނޭ، އެއްގޮތަކަށް އެހެނެއް ނޫން. މިހާރު މަސް ނުލިބެނީ ބޮޑެތި އެއްޗިހި ކުރީ ދުވަހު ވަރުގެ. ގެޔަށް ބޭނުން ކޮށްލާވަރު ހަމަ ލިބެނީ. އެހެން ވަނީ ދޯ؟ ލައްބަ. އޭ، މީ ކިހިނެއްތަ މީނީ ހަދާ މީ؟ މިހާރު ފުޅިއެއް ގެންނާނޭ ބުނީމަ އެންމެ ބޮޑު ފުޅި މީނީ ގެނެއްސަ. އެހެން ހެދީމަ ކިހިނެއް ވާނީ މީ؟ ކޮއްޔާ ބިސްކޯދު، ކްރީމް ކްރެކަރ ބިސްކޯދު، މީ އެކަހަލަ ފެކްޓަރީތަކުގަ ބަހައްޓާވަރުގެ ބޮޑެތި ލައިފް ސައިޒުގެ މީ ފުޅިއެއް މީ. މި ދެން މިވީގޮތުން ސައީދުބޭގެ ދަރިންގެ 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 ދަރިންނަށް ވެސް މި ހުސް ނުކުރެވޭނެއްނު. ތިޔޭ ސުބު އަހަރެން ބޭނުންވާ ގޮތަކީ. ތިޔާ މޮޅު ގޮތަކީ. ކޮބާތަ މި؟ މަންމާ! ތުއްތާ! ބައްޕާ! އައްދެ، އައްދެ. އެ ދުރުވީ. ސެޓު އެއްކޮށް ދޯ މި ދުރުވީ، ދުރުވީއިރުގަ. ލައްބަ. ލައްބަ، ލައްބަ. މި އެހެންވީމަ މިހާރު މިއައީ މި ގޭސް ފުޅީގެ ކަންތަކާ ހުރިހާ ވައިރިން ކޮށްލަން އިނގޭ. ކުރިއަށް ގެންދާނަމޭ އިނގޭ. މައްސަލައެއް ނެތް. މިތާގަ ނުދާ ހަރުކުރަނީ. މަންމާ، އެއީ ސުބޭ ހަމަ. އެއްކަ ކުރީ ދުވަހު އައިސް ފެންވަރު ކުރިއެއްނު. އޭނާއޭ ހަމަ ގޭސް ވެސް މިފަހަރު ގުޅަން ވެސް ގެނައީ ހަމަ އޭނާއޭ. އަގު ބޮޑުވިޔަކަސް ވާނެ ސުބު ކުރާ ކަންތައް ރަނގަޅަށް ކުރީ. އެ ފެންވާރު ކުރުމަސް ކިހާ ރަނގަޅު އަހަރެމެންނަކަށް ހުރިހާ ފައިދާ. މިކަމުން ހަމަ އަހަރެމެންނަށް ރަނގަޅުވާނެ އިރާދަކުރެއްވިއްޔާ. އެހެން ނުވާނެ. ސުބު މޮޅުވާނެ ހުރިހާ ކަމެއް. ކީކޭ ބައްޕަ ބުނަނީ؟ އެހެން މޮޅުވާނެ. މިހާރު މީގަ ވާނެ ގޮތަކީ އަސްލުގަ މި އެބުނާހެން މިހާރު އެމެރިކާ ތަންތާގަ ވާގޮތަކީ މިހާރު މި ބަޔަކު މީހުން މިހާރު މީހަކާ ކައިވެނިކޮށްފިއްޔާ، އެ ކައިވެނި ކުރާ ދެމަފިރިޔަކު ދާނީ އެޕާޓްމަންޓަކަށް. އެހެންނަމަވެސް މީގަ ވާގޮތަކީ އަހަރުމެން ރާއްޖޭގަ މިހާ ކުޑަ ކުޑަ މި އެއްވެސް ކަހަލަ މި ދެން ބިމުގެ ގޮތުން ވެސް ނެތެއްނު. އެހެންނު. އެހެންވީމަ ވާގޮތަކީ އާއިލާގެ ހުރިހާ މެމްބަރުން ވެސް އުޅެންޖެހެނީ ވަރަށް ކޮންޖެސްޓު ގޮތަކަށް. އެހެން ނުވާނެ. އެހެންވީމަ މި އަނެއް މިގޮތަށް މި ވަނީ. ގޭސް ފުޅިތަކާ އެއްޗެސް މި ވަކިވަކިން ގުޅަންޖެހެނީ. ނިމުނީއޭ ދެން މި އިނގޭ. އަހަރެން މިދަނީ ދާން. އޭ ސުބު، އެއްޗެއް ކޭން ބައްލާނަ ދުރުވާނީ. ނޫނޭ. ނޫނޭ، އެހެން ނާދަހޭ ތައްޔާރު ވަނީއޭ. ނޫނޭ، ދެން މިވަގުތަކު ނޫނޭ އިނގޭ. އެހެންވީމަ މި ފަހުން ދެން ކޮންމެސް އިރަކުން އަހަރެން ކާގެނޭ މިއައީ. އެއްކޮޅެއް ބައްލަވަން ކޭން ބައްލަވަން ދާން. މި ދެން އެކަމަކު ދަނީއޭ ދެން. އެހެން ނަހައްދަވާ. އެހެން ނަހައްދާ އެތިކޮޅެއް ކޭން ބަލާން ދުރުވޭ. އެ އާ އުނދުން ޓެސްޓު ކޮށްލާ އިރުގަ ސުބު ހުންނަން އަޅުގަނޑުމެން ވަރަށް ބޭނުމޭ. ތިވެސް ތެދު ވާހަކައެއް ދެން ދޯ؟ ލައްބަ. އޭރު އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހުން އަންނާނެ. ދެން މި ސައީދު ބައްޕަ ބުނާ ގޮތް ހަދާނީ ދެން. މި ދެން އެހެންވީމަ ކޮންމެސް ގޮތެއް ހަދާނީ ދެން. ދުރުވޭ. ސައީދު މަންމަ ވެސް ހާދަ ހެވޭ ދޯ. ދުރުވޭ، ދުރުވޭ. މިހާރު ވަގުތެއް ވެސް ނެތޭ. އެކަމަކު ދެން ސައީދުގެ މައިދައިތަ ދެން އެވަރަށް ކިޔާތީވެ މި މަޑުކޮށްލީ ވެސް. ދެނެއް ނުޖެހޭނެއްނު އެ ތެލިތައް އުނގުޅާ ހަދާކަށް ދެން ދެލި އަރާތީކީ ދޯ؟ މައިދައިތަ ވަރަށް ހިތްހަމަޖެހިފައޭ ހުރީ ދޯ؟ ރަނގަޅުވާނެހެން ހީވަނީ. އަހަރެން އަސްލު މިކަމުގަ މި އެންމެ އުފާވަނީ އެއީ، ދެން މި ކަނޑާހާ ގަސްތަކާ އެއްޗިހި ދަރު ގެނައުން މަދުވީމަ އެހެންނު ކިހާ ރަނގަޅުވާނެ މި އެހެންނު. އެހެންވީމަ މި ގޭހުގެ ކަންތައް ކޮންމެހެން މި ފެއްޓީވެ. ކިހިނެއް އަނެއްކާ ފެއްޓުނީ ދޯ އެ؟ އޭ ހަމަ ހާދައި. އެ މަންމަމެންގެ ވައްތަރު އެ. ދެން ހަމަޖެހިދާނެ. ރާޖާގެ އަޑެއް ނޫން. އަހަންނަށް އެނގޭ ޔަގީނޭ މި. އަޅެ މަ އަންނަން ބަލާލަން ކިހިނެއް. ދެން މިރޭގެ ކަންތައް އަނެއްކާ ދެން އެ ދިޔައްޔޭ ދެން. ކިހިނެއްތަ ވެގެން މި އުޅެނީ؟ މި ކިހިނެއްތަ މި؟ މި ކޮންކަހަލަ މައްސަލައެއް މި؟ ކިހާވަރެއްގެ ގެއްލުމެއްތަ ލިބުނީ މި؟ މިހިރީ ވެފަ ހުރި ގެއްލުން މިހިރީ. މިހިރީ ސައީދުބެ މަންމަގެ ބުރުގާ ވެސް ދޯ؟ އަހަރެން ހަނދާން ނެތުނީ އެހެން ބުނަން. މި ގޭސް އުނދުން ބަހައްޓާތާ ފުރަތަމަ ކޮޅުގަ އެކަހަލަ ކަންތައް ވާނެ. މި ސައީދު ދެން ޑިސްމެންޓަލް ކޮށްލިނަމަ. ޑިސްމެންޓަލް ކުރަން ސުބު ނުބުނަންޏާ. ނުބުނުމަ މަދުވެގެން ކިތައް މީހުން މަރުވިތަ؟ އެކަކުވެސް މަރެއް ނުވޭ. މަރެއް ނުވޭ. ދެން ކިހިނެއްތަ ހަދާނީ؟ ހަދާނެ ގޮތަކަށް މިވީ ދިމާ ސުބު ނިކުމެގެން އަހަރެން އެންމެ އިރުކޮޅު މިވީ ދިމާގެން ދާނެ. އެންމެ އިރުކޮޅު ދާނެ. އެހެން ނާދެބަ. ސުބު މިގޭ ހުންނާކަށް އަހަރެން ބޭނުމެއް ނޫން. ސުބު ދާ ކަމެއް ވެސް ދުރުވާކަށް އަވަހަށް ދާންވީ. މި ހުރިހާ ކަމެއް މި ކުކުޅު ކާގެން ދާން މަޑުކުރީމޭ. އެހެންނޫންނަމަ މި ބަދުނާމެއް ނުވެ ސަލާމަތްވީހެއްނު މި.